족발람입니다. 자, 해루제하러 왔는데 오늘 소라랑 낙지, 비가 오는 바람에 뭐가 있을지 모르겠습니다. 뻘 이렇게 빠지고 있습니다. 지금 엄청 빠지고 있죠. 비가 와서 살랑이들이 있을지 모르겠는데 유형낙지 있으면 대박일 것 같은데 저만의 포인트에 가서 해보도록 하겠습니다. 여기에는 웅덩이 안에 낙지들이 많이 나와 있을 수 있거든요. 유형하는 낙지를 찾아보도록 하시죠. 여기가 소라, 여기도 소라 하나, 여기야 나이스. 일단 소라 나온다. 빨리 돌아다니면서 낙지와 소라 찾아보겠습니다. 저 밑에도 잘 봐야 되고 나와 있는 것도 있을지 모르겠는데 산랑이는 좀 흐를 수 있을 것 같고 이런데 웅덩이 사이사이 이런 데 있을 수 있으니까 여러분들도 찾을 때는 천천히 다녀야 돼요. 좀 빨리 다니면 그러니까 깎는다. 낙지 여기 보이죠? 대갈낙지. 자, 한번 잡아보도록 하겠습니다. 보이죠? 대갈낙지. 셋! 이렇게. 바로 이렇게 잡는 센스 낙지입니다. 이 대갈낙지 이렇게 있었어요. 와, 대박이죠? 자, 여러분들 낙지 잡을 때 이렇게 대가리만 이렇게 내밀고 있어요. 그래서 대가리만 있으면 잘 봐야 돼요. 이렇게 갈색의 낙지. 와, 크다. 진짜 알이 찼어 지금. 야야, 이렇게 또 잡아보죠. 야야야. 와, 넌 들어가. 굵은 웅덩이 사이사이를 찾아보도록 하겠습니다. 제가 운이 좋았어요. 운이 좋았기 때문에 잡을 수 있는 거였어요. 여러분들도 다 할 수 있는 건데 제가 한 발 더 빨랐습니다. 비가 오기 전에 최대한 많이 돌아다녀 볼 거예요. 오늘은 좀 비가 날씨 상황이 좀 안 좋아요. 그래서 일단은 제가 이렇게 천천히 돌아다니긴 한데 바람만 좀 안 불어도 좀 좋을 것 같은데 바람이 너무 많이 부네. 네, 이런 돌은 좀 뒤집어보면 낙지 같은 게 있을 수 있어. 손을 이렇게 넣어봐야 돼. 손을. 여기 부록 같은 흔적이 보여요. 지금 땅 밑에 한번 이거 뒤집어보면 좀 있을 것 같아요. 여기 둘, 셋. 아니었어. 비가 오기 시작하네. 큰일인데. 안돼. 소라가 있을 확률이 높아요. 지금은. 일단 낙지 포인트에서 낙지를 좀 잡고 이동하도록 하겠습니다. 앞에 치네. 여러분들 비가 오고 그러면 템포 뛰기 때문에 좀 위험할 수 있으니까 저는 안전하게 이 못해서 해보도록 하겠습니다. 멀리 안 떨어진 곳에서 해야겠죠. 짜잔. 일단 이쪽에 좀 갔다가 찾아보겠습니다. 조금 더 펴보고 여러분들 하도록 하시죠. 큰일인데 비 오기 시작하는데요? 촬영을 또 하다가 접어야 될 수도 있어요. 한번 참아주세요, 여러분들. 보인다, 소라. 딱 보면 소라 크다. 보이죠? 딱 큰 소라. 죽었어. 일단은 여러분들 낙지 포인트에서는 좀 없는 것 같아. 그래서 소라 포인트로 이동해서 회를 해야 될 것 같은데요? 지금 보니까 이런데 그걸 뒤집어야 돼. 짠. 바가지들이 엄청 많네. 돌 다시 원위치. 이쪽으로 좀 가요.
오, 낙지 살랑이. 아, 보이는데. 여기 낙지 구멍이 있었거든요. 이건 잡을 수 있을 것 같아요, 여러분들. 여기에 살랑이가 있었어요. 자, 여기 구멍이 있었으니까 제가 잡아보도록 하겠습니다. 바로 여기 바로 있을 것 같은데? 아, 이쪽 같은? 그렇게 깊진 않을 텐데. 아, 오랜만에 이렇게 파서 이쪽으로 왔네. 여기 있다. 판 것 같아요. 낙지 나이스 2마리째. 바로 이렇게 파서 살랑이 보이면 바로 이렇게 잡을 수가 있습니다, 여러분. 또 자, 이동해서 바로 잡을 수 있습니다, 여러분들. 야, 역시 넌 내꺼 낙지 안녕. 여러분들도 이렇게 낙지를 잡을 수가 있습니다. 저처럼 하게 되면. 여기 엄청 컸네. 오, 낙지 구멍. 이 방금 봤어. 씨, 한번 가볼게요. 일단 여기 뻘은 가까이 있을 것 같은데. 아, 정말 붙어있나? 오, 짱짱. 도착. 비가 좀 그쳤습니다. 다행입니다. 그나마 안주 시간에 이제 여기 보이죠? 여기 여러분들 다시 나왔죠? 한번 하겠습니다. 이거 있다니까 이거. 바로 잡았어. 바로 잡았습니다. 우후, 대박이지. 나이스. 있다고 했죠, 여러분들. 이렇게 잡으면 됩니다, 여러분들. 별거 없습니다. 낙지 딱 다리 보면 긴장이 될 거예요. 근데 그 긴장하지 말고 안녕. 안녕. 대박이지. 자, 있다고 했죠. 저한테 보면 있다니까요. 왜 그러면 간조 시간 되면 번호는 나와 있단 말이에요. 그러니까 그것만 잘 보고 딱 노리면 될 것 같습니다. 아, 렌탈이 찍었습니다, 여러분들. 큰일이네. 자, 여러분들, 렌탈이 나갔습니다. 렌탈이 나가서 이렇게 해서 가도록 하겠습니다. 오, 힐시간이에요, 힐시간. 이제 천천히 20km 올라가도록 하겠습니다. 괜찮네. 랜턴이 나갔어요. 그냥 저 핸드폰 불빛으로 지금 하고 있거든요. 핸드폰 불빛으로 하고 있어가지고 천천히 나가겠습니다. 핸드폰 불빛 나갈 때까지, 랜턴 나갈 때까지 지금 하고 있었네. 의존해서 나가도록 하겠습니다. 또 당황하지 말고 항상 이렇게 다니
하시면 될 것 같습니다.